우리가 매일 쓰는 커티 키보드의 충격적인 진실. 이 배열은 사실 당신의 타자 속도를 느리게 하려고 만들어졌다는 거? 1870년대 크리스토퍼 숄즈가 타자기를 만들었을 때 문제는 사용자가 너무 빨리 치면 발생했어. 당시 타자기는 활자들이 작고 엉키고 고장났는데 특히 자주 쓰는 알파벳상을 연달아 치면 기계가 멈춰버린 거. 하지만 숄즈는 이 문제를 해결하기 위해 타자기를 빠르게 만들지 않았지. 사실 알고 보니 그는 가장 많이 사용하는 알파벳들을 서로 멀리 떨어뜨려 놨던 거야. T와 H, E와 R 같은 조합을 일부러 불편하게 배치해서 타자를 치는 속도를 강제로 늦춘 거지. 결국 이 느린 배열 덕분에 기계는 고장 없이 작동했고 레밍턴사가 이를 채택하면서 커티는 전 세계의 표준이 됐다는 거. 우리는 수백 년 전 기계의 한계 때문에 비효율적인 배열을 쓰고 있는 셈이지. 그렇다면 드보락이나 콜맥 배열을 진짜 한번 써봐야겠는데? 크크크.